దివాళీ అంటే క్రాకర్స్ ఎంత ఇంపార్టెంటో ఇలా దియాస్తో నిండిన రంగోలీ కూడా చాలా ఇంపార్టెంట్. నేను ఇంకా ఫటాఫట్ పింటరెస్ట్ లో ఒక డిజైన్ చూసి అదేదో పెద్ద యుద్ధంలా కూర్చొని గీసేసాను మొత్తము. అంటే మా మమ్మీ వాళ్ళు కూడా హెల్ప్ చేశారు, అది వేరే విషయము. సో నేను అంతలోగా రెడీ అయ్యి వచ్చాను. ఈ మీషోలో ఆర్డర్ చేసిన ప్రోడక్ట్ అయితే పెట్టాను. ఇది స్వయంగా దివాళీ కోసమే నేను ఆర్డర్ చేశాను. దీంతో పాటు టీ లైట్ క్యాండిల్స్ కూడా ఇచ్చాడు అనమాట, 10 ఫ్రీగా. సో నేను వెలిగిద్దామని కూర్చున్నాను, కానీ ఆ గాలికి అయితే ఒక్క లైట్ కూడా వెలగట్లేదు. మా తమ్ముడు వాళ్ళు కార్డ్బోర్డ్ అది అడ్డు పెట్టి దీని బ్యాక్గ్రౌండ్ లో పెద్ద యుద్ధమే జరిగింది క్యాండిల్స్ వెలిగించడానికి. ఇంకో ప్రోడక్ట్ ఆర్డర్ పెట్టాను, ఒక లోటస్ లైట్ అనమాట. అది వచ్చేసి ఏంటంటే వాటర్ లో పెడితేనే వెలుగుతుంది. ఇదేదో బాగుంది కదా అని చెప్పి ఇది కూడా ఆర్డర్ పెట్టేశాను అనమాట. నాకు ఎంత మంచిగా అనిపించిందో తెలుసా, అవుట్పుట్ అయితే అనుకున్నట్టే వచ్చింది అనుకున్నాను. తర్వాత మట్టి దియాస్ ఉంటాయి కదా, వాటికి వాటర్ కలర్స్ వేయించాను మా తమ్ముళ్ళకి కూర్చోబెట్టి. సో దాన్ని కూడా మొత్తం డిజైన్ డెకరేషన్ చేసేసాను అనమాట. వచ్చే పందెం కోడిలా పొంగినది పొంగినది పచ్చి